โอเคครับเราจะมาต่อกันที่ Kafka Connector API นะครับ Connector API เนี่ย allows building and running reusable producer or consumer that connect Kafka topics to existing applications or data system เนาะงั้นตัวนี้ช่วยให้เราสามารถสร้างแล้วก็ run reusable producer นะครับคือ produce ที่มีอยู่แล้วเนี่ยเราสามารถ reuse มันได้นะครับแล้วก็ consumer that connect to Kafka topics เราก็สามารถนำมา reuse ได้นะครับยกตัวอย่างว่าถ้าเกิด connector to a relational database might capture every change to a table ลองนึกถึงว่า ETL ซึ่งชื่อนึกปวงนะครับ connectors ก็จะเป็นตัวที่เชื่อมกับตัวนี้เพื่อที่จะทำ process ในการ extract แล้วก็โหลดของ data นะครับ ตัวแรกเนาะ connector ที่เราพูดถึงก็คือ Steam API เนาะ Steam API เนี่ย allows an application to act as a stream processor นะครับ consuming an input stream from one or more topics and producing an output stream to one or more output topics นะครับ effectively transforming the input stream into output stream เนาะBasically, the Steam API help organize the data pipeline again. ETL, นึกถึง ETL นะครับนั้นตัว Steam API นี่ก็คือว่าช่วยในการที่ว่าคุณจะ consume input stream data ที่ไหลเข้ามาอาจจะ1 topic หรือมากกว่า1 topic ก็ได้แล้วก็ produce output stream นะครับ produce 1หรือมากกว่า1 topic ก็ได้นะครับ เพราะฉะนั้นหน้าที่ก็คือ transform input ไปยัง output ซึ่ง basically มันก็คือ data pipelineinput ไป output นะครับ output จะไปไหนค่อยว่ากันอีกทีหนึ่งเนาะตัวถัดไป connector API ตัวนี้สำคัญมากตัวหนึ่งถ้าเกิดว่าคุณไม่รันตัวนี้ด้วยมันไม่ทำงานเนาะครับก็ Zookeeper นะครับเป็น distributed open source configuration synchronization service ที่มัน provides multiple features นะครับสำหรับ distributed application ตัวนี้ Kafka ใช้ตัวนี้ในการ managecluster ของ Kafka ในการ storing instant share information ทั้งสิ้นทั้งปวงนะครับหน้าที่สำคัญของเขาที่สุดก็คือว่า keep track ของ consumer group offset จำได้ไหม offset นะครับที่ increment ทีละหนึ่งทีละหนึ่งนะนะฮะดูจากรูปเนาะ excuse me นะครับถัดไปเป็นMessaging Publisher Subscribers นะครับเนาะนี่คือ Connector API นะครับหน้าที่ก็คือ Read and Write Stream of Data เหมือนกับ Messaging System ทั่วๆไปเลยเนาะProducer Create New Messages or Events เนาะ Message ก็จะ Produce to a Specific Topic นะครับ Consumer Subscribe to One or More Topics เนาะ Consumer Keep TrackOf which messages it has already consumed by keeping track of the offset นะครับ concept ก็คือว่า message queue allow you to scale processing of data over multiple consumer นะครับ that process data ตัวนี้ในลักษณะเดียวกันก็คือว่าในลักษณะ messaging นะครับพวกนี้ทำหน้าที่ในการที่ว่า keep track ด้วยนะฮะแล้วก็เป็นตัวที่ว่าให้คุณสามารถ produce message ไปยัง specific topic ได้นะครับแล้วก็ทำให้consumer สามารถเลือก subscribe เนาะว่าจะเลือก subscribe topic ไหนทั้งสิ้นทั้งปวงนอกจากนั้นยังช่วยให้คุณสามารถ keep track ด้วยนะครับว่า message consume ไปแล้วหรือยังนะครับโอเคนะนี่คือลักษณะที่พวก publisher messaging กับ publisher Kafka เนี่ยครับเขา offer mix เนาะของ2 system นี้ของ API 2ตัวนี้นะครับ Kafka publishersmessaging in a topic that broadcast ทุกครั้งที่ publish a message in a topic นะครับมันก็ broadcast all the messages to different consumer group เนาะ consumer group ซึ่งบอกว่าใน consumer group ก็จะมีมากกว่า1ถูกไหมครับเนาะ act as a message queue เนาะแล้วก็ divide up processing all over all the member of the group ก็คือกระจาย divide processing แล้วก็กระจายไปให้เมมเบอร์ในกลุ่มนะครับเนาะstore นะครับทำไมถึง Kafka Kafka store stream of data safely in a distributed replicate fault tolerant cluster สาเหตุที่คุณใช้เนาะ
คุณเก็บ Steam ได้ใน distributed กระจายไปนะครับตามโบรกเกอร์เนาะ A file system or database commit log is designed to provide a durable record นะครับ so that they can be replayed เนาะพวก commit log ว่าเราส่งแล้วเนาะยังจำได้ไหมฮะที่มันมี acknowledge เนาะถ้าเกิดว่า B1 รอจนกระทั่งเขียนลง B2 แล้ว replicate ลง B2 แล้วได้ acknowledge signal แล้วก็ถึงจะ commit บอกว่าได้รับแล้วนะครับ นั้นในลักษณะเดียวกันเนาะพวก store พวกเนี้ย file system หรือ database commit log is designed to provide a durable record นั้นเราชัดเจนเลยเรารู้ว่า transaction มี transaction เกิดอะไรขึ้นบ้างทั้งสิ้นทั้งปวงนะครับตัวนี้ก็คือเป็นตัวที่ store เนาะ อันนี้ก็อีกอันหนึ่งที่น่าสนใจ in a message queueOnce the message is consumed หลังจากที่ message เนี่ย consume แล้วเนี่ยมันก็ disappear นะครับ a log in contrast เนื่องจากว่าเรา store เนี่ยเรา store commit log เนาะ message consume ไปแล้วแต่ว่า log เนี่ย maintain เก็บเอาไว้นะครับนี่คือเรียกว่า retention เพราะฉะนั้นเราจะรู้อยู่ใน log ของเรานะครับว่ามีอะไรเกิดขึ้นเนาะไอ้ retention features เนี่ยเอามาใช้ได้ดีเลยทีเดียวนะครับ Kafka allows different applications to consume and process messages at their own pace นั้นมันเราสามารถเขียนแอปพลิเคชันเนี่ยที่เราจะ consume คือ consume ไอ้ message จาก publisher เนี่ยนะครับแล้วก็ process message เหล่านี้ด้วยเวลาที่เราต้องการด้วย pace ที่เราต้องการนะครับ depending on instanceIn its processing capacity นั่นก็คือเมื่อขึ้นว่าเรามีศักยภาพเรามีประสิทธิภาพแค่ไหนเรามีคอมพิวติ้งมาแค่ไหนทั้งสิ้นทั้งปวงเราจะค่อยๆคอนซูมมันก็ได้นี่คือคีย์เนาะเนื่องจากว่ามันมี retention นะครับมันมี commit อยู่ใน log เนาะเราสามารถแอปพลิเคชันเราเนี่ยจะค่อยๆคอนซูมค่อยๆ process ค่อยๆคอนซูมเราทำได้นะครับเพราะฉะนั้นถึงแม้ว่ามันจะมีSteam ไหลเข้ามาเยอะมากนักเราก็จะค่อยๆ consume มันได้นะครับคราวนี้ในลักษณะเดียวกันถ้าเกิด consumer goes down เนาะ it can continue to process messages in the log once it's recover ก็คือถึงแม้ว่าเมื่อตัว consume ที่เราดึงออกมายกตัวอย่างเรามี spark node เราดึงมาแล้วมันล่มนะครับพอเราboot ขึ้นมาใหม่มันก็สามารถใช้ log เนี่ยที่จะสามารถเริ่มต่อได้นะครับเทคนิคนี้ call เทคนิคเนี้ยที่เราพูดถึงเรียกว่า event sourcing เนาะ which is that whenever we make a change to the state of a system we record that state change as an event นะครับงั้นเราก็สามารถ review ขึ้นมาได้นึกถึงว่า HDFS เนาะที่เราพูดถึงว่าเรามีตัว node ที่คอยเก็บ log เก็บ edit log ทั้งสิ้นทั้งปวงนะครับแล้วก็หรือว่าตัวที่เราพูดถึงว่าเป็น shadow name node อะไรพวกนี้นะครับลักษณะเดียวกันเนาะโอเคครับงั้น Kafka เนี่ยมันเป็น a kind of special purpose distributed file system dedicated to high performance low latency commit log storage replication and propagate นะครับมันไม่ใช่ storage system นะคุณอย่าเข้าใจว่ามันเป็น storage system ในลักษณะนั้นมันเป็น storage ในลักษณะที่ว่าlock storage นะครับจนกระทั่งคุณ consume มันออกไปแล้วนะเพราะฉะนั้นมัน pipe in นะครับจาก consumer broker publisher consumer broker นะครับนั้นนี่คือตัวในลักษณะของนั้น นะครับ process เราสามารถ write scalable steam process นะครับ เพื่อที่จะ react กับ event in real time เนาะอันนี้เราพูดไปแล้วนะครับฉะนั้น Kafka allows building low latency pipeline low latency เนาะฉะนั้นเราสามารถ react ได้รวดเร็วนะครับซึ่งคุณสามารถทำในลักษณะที่ว่า transform data arrive เข้ามาแล้วคุณก็ transform มันนะครับจะเป็น joins aggregation พวกนี้ทำได้นะครับเนาะทวนคร่าวๆเหมือนคราวที่ก่อนหน้านี้ Steam เนี่ย represent data moving from the producer Steam ก็คือไหลจาก producer เข้ามา broker ไป consumer นะครับใช่ไหมฮะคือ
ทั่วๆไปแล้วแค่นี้มันยังไม่พอมันเราอาจจะต้องการ process application ที่ว่าเราอาจจะต้องทำการ operation อาจจะทำ join window operation lab window join aggregate อะไรก็ตามทีนะครับพวกนี้ Kafka ทำได้ นะครับลูกสุดท้ายเนาะ features ลองดูคร่าวๆชัดเจนเนาะเห็น keyword ด้วยนะครับคือ cluster นะเรามี producer เนาะ produce นะครับmessage ตาม topic ส่งไปตาม partition อะไรก็ตามทีนะแล้วเราก็มี Kafka นะฮะซึ่งตัวนี้ก็คือตัว cluster เพราะงั้นก็เป็น broker อย่าลืมว่าในกรุ๊ปเนี่ยมันจะต้องมี leader ถูกไหมครับนะฮะมี leader ที่คอยดูนะเสร็จแล้วก็จะส่งไป consumer นะครับงั้นนี่คือภาพกว้างๆใหญ่ๆทั้งหมดที่เราเรียนกันในเทอมนี้นะครับตัวนี้คือตัว Kafka ไม่แน่ใจว่าเราจะมีโอกาสได้ทำ lab กันไหมด้วยสถานการณ์โควิดนะครับยังไงก็จบแค่นี้ครับสวัสดีครับ